여긴 촬영 가능 지역이네? 촬영해도 되잖아. 우와, 간다 간다. 와우. 어마어마하네. 뭔지 모르겠지만. 오, 벌들이 많아가지고 무서워. 여기 딱. 이야, 기가 막히네. 아, 벚꽃. 이야. 담쟁이. 담쟁이? 아, 담쟁이 넝쿨 그거? 야. 정갈하네. 괜찮네. 아, 이거 뽕잎밥이에요? 예. 된장찌개. 된장. 이거는 샐러드. 샐러드. 아, 맛있겠다. 이게 뽕잎이고요. 이 뽕잎밥은 여기 시간장에만 비벼 드세요. 아, 여기다가? 아, 시간장이요? 이거 시간장 우리 집안에 오래전부터 내려오는 거예요. 얼마나 된 거예요, 이게? 시간이 한 100여 년 정도. 어마어마하네. 그리고
아카시아 꽃이고 이거는 골담초 꽃. 아카시아 꽃이지. 예. 오. 이거 사과 깍두기. 아 그러네. 예. 예. 와, 이 비싼 사과를 새가 씨를 먹고 있는데 왔습니다. 아. 씨가 물려도 잘 안 먹죠. 네.